హాయ్ గైస్, నా పేరు సంధ్య. ఇది నా ఫస్ట్ వీడియో. ఇది వచ్చేసి రాక్సీ. దీనికి ఇప్పుడు 2 years. రాక్సీ ఇది కూడా నాతోనే ఉంటుంది, నాతో వీడియోలో వస్తున్నానండి. సరే అని పెట్టేశాను రాక్సీని కూడా. సరే హాయ్ చెప్పాము అందరికీ. హాయ్ చెప్పింది. సో ఈరోజు నేను మీకు కొన్ని చిట్కాలు చెప్దాం అనుకుంటున్నాను. అంటే మా ఇంట్లో మేము రెగ్యులర్గా ఇవి ఫాలో అవుతుంటాము. నేను ఏమనుకున్నా అంటే మీకు కూడా యూజ్ అవుతుందేమో అనేసి అని చెప్దామని ఈరోజు కొన్ని చిట్కాలు చెప్తాను. ఫస్ట్ ఈ చిట్కా వచ్చేసి, సో డైనింగ్ టేబుల్ ఉంటుంది కదండి. సో డైనింగ్ టేబుల్ మీద మీరు ఒక చిన్న బౌల్లో ఇప్పుడు పుదీనా ఆకు వేసేసి అక్కడ అలా పెట్టేశారనుకోండి, షోగా ఉంటుంది. కొంచెం బౌల్ ట్రాన్స్పరెంట్ గ్లాస్ బౌల్లో కొంచెం వేసేసారనుకోండి, ఆ స్మెల్కి ఎలాంటి ఈగలు దోమలు ఎలాంటి దగ్గరలోకి రావు. మీకు తినేటప్పుడు మంచి స్మెల్, పుదీనా స్మెల్ అంతా వస్తుంటుంది, ప్లెజెంట్గా అనిపిస్తుంది. సో మీరు ఫాలో అండి, మేము జనరల్గా అలా చేస్తుంటాము. రెండో చిట్కా వచ్చేసి, ఇప్పుడు మనకి టమాటోస్ ఉంటాయి కదా, అవి ఫ్రెష్గా ఉండాలి అనుకోండి. ఇన్ కేస్ మన దగ్గర రెఫ్రిజిరేటర్ లేదు, ఎక్కడైనా సడన్గా బయటకు వెళ్ళాము, బట్ స్టిల్ మనం దాన్ని ఫ్రెష్గా ఉంచాలి అనుకోండి. అప్పుడు ఏం చేయొచ్చు అంటే, ఒక చిన్న బౌల్లో వాటర్ తీసుకుని కొంచెం సాల్ట్ వేసి టమాటోస్ వేసేసి దాన్ని నైట్ అంతా వచ్చేసి మార్నింగ్ మీరు వాడని అనుకోండి, చాలా ఫ్రెష్గా ఉంటాయి, మెత్తగా అయిపోకుండా ఎట్లా ఉన్నాయో అలా ఉంటాయి. మీరు ఒకసారి ట్రై చేయండి, ట్రై చేసి నాకు చెప్పండి ఎలా ఉంది అని. ఇంకొక లాస్ట్ టిప్ వచ్చేసి, ఇలాచి ఉంటుంది కదా, దాని తొక్కలను కానీ మనం టీ డికాషన్లో వేసి, సో ఆ టీని కానీ మనం తాగితే చాలా టేస్టీగా ఉంటుంది, స్మెల్ వైజ్ కూడా చాలా బాగుంటుంది. మీరు ట్రై చేయండి. ఆగనా ట్రై చేయండి, ట్రై చేసి నాకు చెప్పండి. ఈ రోజుకి ఇన్నే చిట్కాలు. నేను ఇంకా కొన్ని మంచి మంచి చిట్కాలతో మళ్ళీ కొన్ని వీడియోస్ చేస్తాను. సో ఇన్ కేస్ కానీ నా టిప్స్ మీకు నచ్చినట్టయితే నాకు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. రాక్సీ నువ్వు కూడా చెప్తావా సబ్స్క్రైబ్ చేయమని? సరే చెప్తుందంట. బాయ్ చెప్పు అందరికీ. బాయ్ చెప్తుంది రాక్సీ. బాయ్ చెప్పు. బాయ్ బాయ్ అండి అందరూ.